I love you. আরেকবার ক। I love you. পটাবে। ও বা, কইছি না যে আমারে মারি দিব। পটাবে। বাপ ফুয়া দুনোটা পটাবে। তোমার বেকআপ অইবো, আমি লগে লইয়া যাইমু, বালা বড় লোকর ফুরি পাইলে প্রেম করবায়, আমার কুনু সমস্যা নাই। ফকির কুড়ার ফুরির লগে প্রেম করবায়। ও মাইজি, ওগুরে I love you কও। জুতার বাড়ি তোমার খাইছলত, তোমার মুখর মাঝে মধু নাই, ফুরিন বানাইতে পারো না, গুলাম বাচ্চা। আপনার তো আরো দুইজন আছে, হুনছি তারা ভিক্ষা করইন, নাই নি চাচা? জনে 103 খান, তুমি আমার ধারে কাছেও যাইতায় পারতো না, বাবার হিসাব করলে 250 খান অইবো, কিতা গো? কিতা কইলায়? কয় খান তোমার? কথার কথা বে। কিতা বেটা? সাবাস। চাইলে আপনার ফুরি আমার গেছে দিতা পারবা। কিতা কইলে ফকিরের, ফকির অত বড় সাহস তোর? মাফ করো মাবুদ আল্লাহ এলাহি। সরকারে যদি ফকির অকলর পাওয়ার দিত, তে সব চাইতে পাওয়ার আমার থাকলো নে, কারণ আমার একগিয়ে 70 হাজারর উপরে মাসে রুজি করে। তো এগু প্রতিবন্ধী, ও তার লাগি তারার প্রফেশন অইলো গি ভিক্ষা করা। ও তারা ভিক্ষা করি করি গো ভাই মনে করলে চাচায় মোটামুটি পাকা এক ঘর বানাইলি। বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে। বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, দেওয়ানা বানাইছে। কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। যাও বে, তালাখান লইয়া যাও বে। ফকিরর আটাত বিক বে, 2-4 টেকা দিলে বে, মাদানকুর বিকালকুর রাইতকের বুঝ করতায়। নবাবর লাখান নবাব অইও না। কই থাকি নবাব এগু জন্মিছে আমার ঘরো। দিলাম বাচ্চা ভাই। ও বেদনা, বেদনা, কই বে আমার গুল্লোর উদা লইয়া আয়। নবাবর ফুয়া, বেইল 12টার সময় উঠিয়া বেদনারে ডাকরায় তোমার লাগি গুল লইয়া আইতো। ইতা যাইতো বিকো। ও মাইজি, তালখান দেও, আটই আট, ফকিরর তো আটাত রুজি। ওই, ওই। বেই, বেইল অই গেছে, তোমরা তালখান লইয়া বারো না কিতা, বুঝছি না তো। ওগুরে হুতাই হুতাই আঁকা বাইরে নি। হে আমার ঘরো জন্ম মানে আমার পেটো লাত মারা। তোমার ঘরো জন্ম লওয়া মানে তোমার পেটো লাত মারা। মানে আমি কুনতা বুঝলাম না বাবা। মামলতি ফুয়া, আমার পেটো লাত মারছত না নি? তুই ভালা অইয়া জন্ম লইয়াও তো বাবার পেটো লাত মারলে। তোর কারণে মাইনষে মরে ভিক দেয় না, কয় তোমার ফুয়া শিয়ান শক্ত, কুনু কামো লাগে না কেনে। আল্লার গেছে কানতে কানতে বড় ফুয়ারে আনছি প্রতিবন্ধী দুনিয়াত আল্লায় দিছে। ও তার লাগি ভালা টেকা রুজি করার ভিক করি। এর বাদে জন্মিলে তুই, তুই গেলে ভালা। আতে দি চাইলাম দেখলাম আত বেকা নায়, মুখে দি দেখি মাতও ভালা, পাওয়ে দি চাইয়া দেখা যায় পাও লেংড়া নায়। তুই কেনে ভালা জন্মিতে আমার ঘরো, ওই দেখো আবার ঠিক আছে। ইতা কিতা লাগাইলা? কিতা? মাইনষে ফয় ফুরুতা চায়, সুস্থ অইতো, সুন্দর অইতো, তরতাজা অইতো। তুমি ও ভিক করার লাগি ওলা টুন্ডা ফুরুতার লাগি। যে ভিক করি আইনা টেকা দলা করি বাবার গেছে দিত না, তে আইজ কিতা অত বড় ঘর তুলতা আল্লাহ মানে নি। ইগুন অইলো কামাইয়ারা, এ অইলো বেকামা, বেকামা বস্তু, এ ভালা জন্মিবার দরকার আছে? না, ফরমানর লাখান মাত মাতিও না, বুঝছো নি? আল্লার মাল আল্লায় দিছইন। ইয়া আল্লাহ, দুগু বাইচ্চা আমার টুন্ডা অইছইন। আল্লার কাছে শুকরিয়া করো, কান্দি কুটি এগু সুস্থ বাইচ্চা তো আমি পাইছি। ইতা কি জাতর মাত? মাইজি গো, ও দাদা তো, আল্লায় আমারে সারা জীবন বেমার রাখিলছইন, বেমার কমের না। বাবায় নু আল্লার গেছে হনো চাইছইন, বুঝছো নি? আইজ যুদি বাবায় আল্লার গেছে বালা ফুয়া চাইতা, তে তো দুনিয়াত বালা অইয়া আইলাম অনে। আর বালা অইলে ভাইর লাখান ফোনে আর কানে ডেইলি প্রেম করলাম অনে। দূর বেদিশার ফুয়া, দূর বেদিশার ফুয়া, হে কানে আর ফোনে লাগাইল, তুমাতারর ভিকর টেকা নিয়া হে প্রেম করে গুলাম বাইচ্চা। আইজ পর্যন্ত বালা ফুরি একগু পটাইতে পারছে নি? না, ইতা কুনু কামর না। বেকামা বস্তু, মাইনষর গেছে ভিক চাইলে টেকা, তুমার ফুয়া বালা কুনু কাজ কামো লাগে না কেনে। আর তুমরা তো এগুর কথা কইয়া চাইলে মাইনষে কলই মরিলায় টেকা দিয়া। অইছে, হবায় বারইয়া যাও, ললিপপ চুইবা এনে করে যাও, মাইনষে দিব, তালাখান লইয়া যাও ভিক্ষাত। হবা বেকামা, প্রেম করি ফুরি নুরি পটাইতায় পারছো নি তে? ইয়া আল্লাহ রে বাবা, আর কইও না। আমার 2 দিন বাদে বাদে বেকআপ অই যায়। তোমার বেকআপ অইবো, আমি লগে লইয়া যাইমু, বালা বড় লোকর ফুরি পাইলে প্রেম করবায়, আমার কুনু সমস্যা নাই। ফকির কুড়ার ফুরির লগে প্রেম করবায়। ইতা কিতা লাগাইলে? ইতা কিতা বেদিশামি মা? কিতা বেদিশামি? বাপ অইয়া ফুয়ারে কিলা ইতা কামো লাগাইতাম না, ইতা ভিক্ষা করি আইনা ঘরো দিলা। আর হে কুনু কামো নাই, বেকামা কুনতা কিতা কইবা গুলতে অইয়া। কেরে? প্রেম করাইয়া লইয়া আই, আমার কুনু সমস্যা নাই। তুমি নু বাপ গো। অইছে গো মাইজি, যা বাদ দেও। ওই। দেখছস নি? তালা খান্তা দেও। আটলে 2 টেকা দিব, বুঝছেন? আয়, আয়, আয়। আমারে গো মাইজি বেশি দেও। আরে ফুত। দেও গো মাইজি, দেও। জলদি দেও। গুলাম বাইচ্চা, কিগুর ফুরিয়ে প্রেম করে না তুমার লগে আমি দেখিয়া দিতাম। বড় লোকর ফুরি দেখলেউ কইবা I love you, বাদ বাকি বাবাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। উবা থাইন দে। ও মাইজি, তুমি কিতা ইরন আলীর ফুরি নি? জি অয়। তুমাতান যে অউ সাততলা বিল্ডিং, ইটা তুমাতানর নি? জি অয়, জি অয়। তুমার ভাই এগু লন্ডন না নি? জি অয়। ও, ওগু ঠিক আছে। ওগু বড় লোকর ফুরি আছে, ওগুরে কুনু লাখান পটা। জীবনেও প্রেম করতো না, এগু বড় লোকর ফুরি। গুলাম বাইচ্চা, কইলাম নু আমি আছে, ও মাইজি, ওগু আমার ফুয়া, স্মার্ট ম্যান। জি চাচা, চিনছি। তাইন তো আপনার ফুয়া, তানরে আমি বালা করিউ চিনি। আপনার তো আরো দুইজন আছে। হুনছি তারা ভিক্ষা করইন, নায় নি চাচা? না, হি ঠিক আছে, হি তো এগু প্রতিবন্ধী, অতার লাগি তারার প্রফেশন অইলো গি ভিক্ষা করা। অউ তারা ভিক্ষা করি করি গো মাই মনো করলা চাচায় মোটামুটি পাকা এক ঘর বানাইলিছি, অইলে আমার এগু বেকার, অইলে স্মার্ট ম্যান। ও মাইজি, ওগুরে I love you কও। হ্যাঁ? ই কিতা কও বা? ও বাবা, কুন উড়া খাওয়াইবায়? অন থাকি আইও আগলো। কিতা আগলো? চাকরি মা, মার, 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 মার। ও মাইজি, কও I love you. আপনার কিতা মাথা ঠিক আছে নি? মাথা তো দেখা যায় পুরা নষ্ট অইগেছে। ইতা কিতা অভদ্রতা ফুয়ারে হিকাইরা, হে? আমারে কেনে রাস্তাত চোখ টিপা দিত? আগো মা, ইনো বাত কুনতা নায়। আমার দুই ফুয়ায় ভিক্ষা করে, আমি মন্তাজ আলী ফকির, অইলে ফুয়া অইলো গি আমার ফেমাস ম্যান। ঘরো খায়, ঘুমায়, আর সব সময় নানি কানে আর মোবাইলে লাগাই থাকে। অইলে কুনু ফুরিন্তরে গোলামে পটাইতা পারে না, 3 দিন পরে পরে একগু যায়গি। অখন তুমি যেহেতু বড় লোকর ফুরি আছো, আমার ফুয়ারে কও I love you. কও আই, কস না, এ? ইতা কিতা লাগাইলা, হে? আপনে আমার বয়সে বড়, তার মাঝে মুরব্বি। এর লাগিও তো আমি কুন্তা কইতে পারলাম না, নাইলে কিতা আপনার নাইলে? জাগাত যদি অন্য কেউ অইতো, অত সময় জুতা আমার আতো লইলিলাম অনে, আর বাইরে ই গাঁও থাকি খেদাইলিলাম অনে। আপনার কিতা ধারণা আছে নি আমি কের ফুরি? আমার বাপ কিতা জানইন নি আপনে? আগো মাই, তুমার বাপ ইরন আলী, সাততলা বিল্ডিংর মালিক, ফুয়া এগু লন্ডন। আমার গুলামরে কেউ বালা পায় না, I love you কইলে দুষ কিতা তে? ও, বুঝছি, শরমাইরায়, তে চাচা একটু করিয়া যাইমু নে, দেখি দে। যা, আমি হররাম। যাও, মি পটাও, পটাও বাবা, দেখো। না রে বাবা, আমার ডর করে কি মারবো? কইলাম দিদি যাইতে। মারবো রে বাবা। কইলাম দিদি যাইতে। দেখ, আমার বাচ্চা, ইতার লাগার প্রতিবন্ধী অইলে ভিক্ষা করে। দেখলাম I love you, আমারে বাবায় কইছইন। কিতা কইছো? I love you. আরেকবার কও। I love you. পটাবে। ও মা, কইছি না যে আমারে মারি দিব। পটাবে। বাপ ফুয়া দুনোটা। তোমারে কইছি রে বাবা, আমারে মারবো। ওই দেখো। আইজ গিয়া আমার বাপরে কইরা। দেখবা না তোমরা আমি কিতা করি। সোনা বন্ধু তুই আমারে বুতা দাদি কাটিলা, দিলে তো মানে না। ও, ইতা কইলে দিত না, না নি? আমার আল্লাহ নবীজি জান, দুইটা টেকা দিয়া, আল্লাহর ওয়াস্তে দিয়া যাউক্কা। তুমরারে কিতা ভিক্ষা দিতাম, তুমরা তো ধন সম্পত্তি বালাউ বানাইলিছো ভিক্ষা করি করি। আল্লায় দিছইন, উপর থাকি পড়ছে, আমরা আত পাতাইছি, আর কুছ ভরি আমরা লইছি। তুমরারে দিতাম কিতা রে ভাই, আমিও মাসো 5000 টেকা পাই, তুমরার লাখান যুদি প্রতিবন্ধী অইতাম, তাইলে আরো বেশি টেকা রুজি করতাম পারলাম অনে। ইয়া আল্লাহ, ইয়া আল্লাহ, অউ বডি লইয়া মাসে 5000 টেকা পাওনি। ইয়া আল্লাহ, ইতা তো আমার আর আমার ভাইর দুই বেলার খানির টেকাও নায়। হে চিকেন কারি, এর বাদে গিরিলর টেকা। হ্যাঁ। অয়, অয়, এক গিরিল একলাও খাইলা। আর নান রুটি কয়টা? 10টা। আমিও তো তা খাইতাম পারি না, আমি আধাখান খাই, আর বাদ বাকি হে খায় একলা। মন্তাজ চাচার ঘরো প্রতিবন্ধী জন্মিয়া তুমরার কপাল তো বালাউ খুলছে। অয়, খুলছে, খুলছে। আচ্ছা, কি জাত কাম করো ইরন চাচার ঘরো? কইরাম, আমার ঘরো আইও। সারাদিন ভিক করি, আতো পাও, সারা শরীলো খালি চিবায় কামড়ায়। আমার আত পাও টিপাইয়া দিবে। মাসো কত পাস? 5000 কইছলে নানি? আমি 10,000 দিমুনে। আইও আমার ঘরো। অয়, অয়, আমার ভাইরে দিস, হেও আরো 10 দিব বোনাস। ইতা কিতা কস বে? ভিক্ষাত অত টেকা রুজি নি বে? আল্লার মাল আল্লায় দিছইন। তুমি আল্লার আল্লাহ, আমরার লাখান প্রতিবন্ধী অইয়া জন্মিলায় না কেনে? আমরা রে ভাই যেবায় যাই নানি, অবায় টেকা। অউ ইদিন পেটর বেদনা ধরছে, আর বন্দর এক সাইডে দি হুতি গেছি। ইয়ারে ভাই, ও হুতনো, কত যে টেকা দিয়া গেছইন গি। আমরা যেবায় যাই রে ভাই, টেকা। নানি রে ভাই? আচ্ছা, এক চিন্তাধারা করতে অইব, মেঘও আইছে। যাই আর কি। হয় যাও। তুমি মেঘে ভিজলে আরো তুমার ঠাটা পড়বো। আমরা ঠাটা পড়তো নায়। মেঘে ভিজলে, তাপ উঠলে, মানষে নরম দেখিয়া আরো টেকা চাইরটা দিব বলো। হ্যাঁ। নানি রে ভাই? হ্যাঁ, হ্যাঁ। ভাই রে। ইগে টেকা দিয়া গেল না। মাতাইয়া আমরারে ভুলাইয়া গেল রে। 5000 রুজি করে মাসো। এ আর কত দিব? কাম নাই। তার আশা ছাড়িলাই। হ্যাঁ। আইও ভাই, বাড়ি যাই কি? হায় রে বেদনা। হ্যাঁ। দিন গেলে দিন আর আসে না, বাটা যদি লয় যৌবন, থাকতে ক্ষুধা প্রেম সুধা পান করো রে পাগলা মন। দিন গেলে দিন আর আসে না, দিন গেলে দিন আর আসে না, বাটা যদি লয় যৌবন, থাকতে ক্ষুধা প্রেম সুধা পান করো রে পাগলা মন। দিন গেলে দিন আর আসে না। আব্বা, হ্যাঁ? তুমি অনো বইয়া বইয়া গান গাইরায় নি? কেনে, কিতা অইছে রে পুত? জানো না তুমি আইজকে আমার লগে কিতা অইছে? কিতা অইছে? অউ ফকির মন্তাজ আলীয়ে রাস্তাত আমারে একলা পাইয়া তার ফুয়ারে হিকাইয়া দেয়, আমারে বুঝি I love you কইতো, আর আমিও বুঝি তার ফুয়ারে I love you কইতাম। কিতা কইলে? 1.5 টেকার ফকির মন্তাজের ফুয়ায় তোরে I love you কইতো, তার বাপে হিকাইয়া দে। কত বড় সাহস তার, চিন্তা করলায় নি? এ চিন্তা করে না, ইরন মিয়ার ফুড়ি তুই, ইখানে মনে কয় ভুলি দিছে। তারে জিগাইতাম গিয়া আমি। অখন যাইমু তার বাড়িত গিয়া তারে জিগাইমু। তার ঘর আমি আগুন লাগাইয়া জ্বালাইয়া ফালাইমু। ইতা কিতা মাতস তুই? হ্যাঁ? আব্বা, মাথা ঠান্ডা করো। আর আমার কথা হুনো। বেটারে গিয়া তুমি জিকার করো গিয়া, বেটায় ই সাহস কই পাইলো? কিতা কস বেটি, আমি মাথা ঠান্ডা রাখতাম? আমার প্রেশার হাই অই গেছে ইখান হুনিয়া। লাড়ির ফুট আর আসমানের তারার লগে মিলানি। এ চিন্তা করে নি, তার বাড়ার তলে মাটি আছে নি? তুই তো রুমো যা, রুমো যা, আমি অখন যাইমু তার লগে জিগাইমু গে, যা, রুমো যা। কত বড় সাহস, অউ দেখো চাই, কামলা বইবো আন্দা। কিতা বেটা, অখন তোর আইবার সময় অইলো নি? বারা মেঘ দের, এর লাগি আমি কামকাজ থইয়া আইছি। তে অত লেট করলে, কামকাজ থইয়া আইছি, মেঘ অইলো নি, তোর মেঘে আটকাইছে নি? আমার এখান কথা আছে কইতাম। কিতা? আমার একটু বেতন বাড়ানি লাগবো। এই, বাইরে তুই কার কুবুদ্ধি লইয়া আছস? আমি কুনতা বুঝলাম না। 2 দিন পরে পরে আইয়া কস, আমার বেতন বাড়ানি লাগবো, বেতন বাড়ানি লাগবো। 5000 টেকা তোর অয় না নি? তুই 5000 টেকার মানুষ নি? আমার 5000 টেকায় অইবো কিলা? ফকির অকলে লাখ লাখ টেকা মাসে রুজি কররা, 5000 টেকায় আমার কিলা অইবো? তোর 5000 টেকা অয় না? অউ ফকির মন্তাজের ফুয়াইন্তে লাখ লাখ টেকা রুজি করিলায়, নায় নি? তে যা, ফকির মন্তাজর গেছে যাগি। হলো গিয়া দেখ, আত পাও ভাঙ্গিয়া নি ফুয়াইন্তর লগে রুজি রুজা করতে পারো। কিতা কস রে বাবা? 5000 টেকায় তোর অয় না? তুই, এ বেটা হুন, সৎভাবে 5000 টেকা অনেক বেশি টেকা, আর অসৎভাবে না নি 1 লাখ টেকাও কুন্তা নায়। অউ যে অতা ভিক্ষা করে, অতা ভিক্ষার উপযুক্ত নি? এক ফুয়া কত সুন্দর এক ফুয়া, হে রুজি রোজগার করতো পারে। ফকির মন্তাজের স্বভাব বালা নায়, ফুয়াইন্তরে দি ভিক্ষা করায়, পারলে যেগু বালা আছে, অগুরে দি ভিক্ষা করাইবো। এই, ফকির মন্তাজে আরো কিতা করছে জানোস নি? কিতা করছে? অউ যে তার ফুয়া বালা এগু, অগুরে আমার ফুরির বেদি লাগাইয়া দিয়া, কত বড় লালচি বন্দা, আপনা চিন্তা কর। ইতা তো অবার লাগি রে বাবা, আমার টেকা বাড়াইয়া দেও, ইলা আমার 5000 টেকা আমার অইতো না, ইতায় রুজি কররা ভিক্ষা করিয়া লাখ লাখ টেকা। ইয়া গফুরের রহিম, তুইও দেখি ফকির মন্তাজের লাখান, অত ফুয়াইন্তর লাখান অই গেছে। তুই লাখ লাখ টেকা রুজি করতে। যা, যা, তে যাগি ফকির মন্তাজর গেছে, গিয়া তুই রুজি করবি যা। যাইমু না তে নানি, তার লগে গেলে মাসো লাখ লাখ টেকা রুজি করতাম পারমু, তুমার অনো 5000 টেকায় আমার কাপড় চোপড়ও অর না। যাইয়ার গি আমি। হ্যাঁ? টেকা নাই নি? যাগি যা, কামলাইতে অইবো নি রে। টেকা দিলে কত কামলা পাইমু। আমি আগে আই গিয়া রে ফকির মন্তাজের বাটনি, তারপরে পাইমু রে। প্রেমর কুনু লাইন জানো না, কিতা কইছো তুমি? ও মাইজি, মাইজি গো। কিতা অইছে? সকাল বাপ। সকাল। বেদিশা। কিতা জন্ম লইছে বেদিশা, কইলাম না রে, যদি আতুর লেংড়া টুন্ডা জন্মিত তে ভিক্ষা ভিক্ষা করলো নে, একটা কামো লাগলো নে। ভালোবাসার নিয়মও জানে না, কিতা কইছে লইছে ফুরিয়ে জিতা। মাইজি গো, তাইন অইলা গি আসল নষ্ট। তাইন ইরন চাচার ফুরিরে গিয়া কইরা, কইতাম I love you. আমি I love you কইছি গো মাই। ঠাস করি মারিছে চড়, এর বাদে জুতা লইয়া কুদাইয়া আইছে গো মাই। হে? কিতা গো? ইতা কিতা হুনি ফুয়ার গেছে? তুমি নু বাপ, তুমারে নু অততা বুঝাইলাম বুলে বাপ অইয়া তুমি ইতা করতায় না। অখন অইছে নি শিক্ষা? দূর বান্দি, দূর বান্দি। অতীত গুনি ফুয়াইন্তে প্রেম করি হুটহুটাইয়া পটাইলাইন ফুরিন্তরে। তারে লইয়া গেলাম ইরন আলীর ফুরি, সাততলা বিল্ডিংর মালিক ইরন আলী। ফুয়া এগু লন্ডন। কইলাম, "অগু বড় লোকর ফুরি আছে, তুই পটা।" আমি কান্দা থাকি কইলাম, "I love you." মাতর মাঝে রসকস নাই, মাততেও পারে না, জিতা লইলিছে। ভালোবাসার ধারাও জানে না, গুলাম বাইচ্চা। ওই, তুমি আমারে ধারা হিকানি লাগবো। হিসাব করলে প্রেম 103 খানও আছে, কিন্তু একটাও টিকে না। ওই নি, মাত্র নি 103 খান? তুমি আমার ধারে কাছেও যাইতায় পারতো না। বাবার হিসাব করলে 250 খান অইবো। কিতা গো? কিতা কইলায়? কয় খান তুমার? কথার কথা বে। কিতা বেটা? সাহস দিলাম, ও কিতা কইলে নি রে, সাহস দিলাম, গুলাম বাইচ্চা। 103 খান প্রেম করিলিছে, এগুতারে জিতমতো পটাইয়া বাড়িত লইয়া যাইতে পারতো না। ইতা কিবা ফকির অকরার ফুরিন্তর লগে কত বাপর লাগা। ও হুনো, ও হুনো ভাইজি, ই ঘরো আমি আর থাকতাম পারতাম নায়। বাবায় আমারে নষ্ট বানাইলিরা। তুমি এমনেউ নষ্ট, বেকামা বস্তু। তুমি টুন্ডা অইলায় না কেনে? ও তো এগুলা খান বাবার আদর সমাদর পাইলায় না। গুলাম বাইচ্চা। কিতা? হে তো, আচ্ছা, তুমি টুন্ডা নি? তুমি যে খালি ফুরুতা টুন্ডা খাও। হুনবে, ফকির অকল বর্তমানে বাংলাদেশর মাঝে ধনী, এক নম্বর ধনী, বিনা পুঞ্জির ব্যবসা। তুমি টুন্ডা অই গেলায় না কেনে? গুলাম বাইচ্চা, এখান আত বাড়ি বাড়ি ভাঙ্গিলা, দেখো এনে বিকে গেলে বালা টেকা পাইবো। তুমি বাপ নামর কলঙ্ক, তুমারে আমার বাপ ডাকতে ঘিন্না করে। ছি। আমি তোর বাপ নামর কলঙ্ক? অয়। তে তোর যেছা বাপরে গিয়া বাপ ডাক। আমার মাথা থাকি বুঝা হরা, তোর কারণে মাইনষে আমারে ভিক্ষা দে না, কয় শিয়ান শক্ত হুয়া গরু। হতারে দেখলেউ কলই ভরিলাই ভিক্ষা দিয়া, গুলামর বাইচ্চা। বাজি, মাথা গরম করিও না। কিতা গরম করিও? এমনে একটু জুতার বাড়ি খাই যাইছি। তুই কিতা করবি? জুতার বাড়ি তোমার খাইতে। তোমার মুখর মাঝে মধু নাই। ফুরিন পটাইতে পারো না, গুলাম বাইচ্চা। গুলাম বাইচ্চা। তোর মারেও বাবায় পটাইয়া আঙ্গা করছি। হিসাবে গেলে আমার 250 খান প্রেম আছে। বেদিশার ঘরর বেদিশা, কুদিশার বাইচ্চা। লইয়া গেলাম বড় লোকর ফুরি দেখিয়া প্রেম করতে, ওগুর লগে কিতা ভাষা দিয়া মাতছে, ওগু জুতা লইলে এত মরেও দৌড়াইয়া লইয়া। বেদিশার ঘরর বেদিশা। তার কত বড় সাহস, আমার ফুরিরে তার ফুয়ারে লইয়া রাস্তার মাঝে ইভটিজিং করে। ও ফকির মন্তাজ আইলে চিন্তা করো এবলা। কেন দিকে লোক? যদি পাইতাম তারে আমি থাবাইয়া তার দাঁত চপটি বালাইলাম নে। আর তার বাড়িঘর যদি আমি জ্বালাইছি না, আমি কেমন মানুষ, আমার নাম হিরণ মিয়া। ইখানে চিন্তা করলো না, আমার ফুরিরে রাস্তাত লইয়া ডিস্টার্ব করে, এত বড় সাহস কই পাইলো, আমি তারে দেখতাম অইবো। আমি মার্ডার দুই তিনটা না কইরা ছাড়তাম না। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম সালাম। হুনো বা মেম্বার, পাইলিছি ভালা অইছে। তুমারে ওয়াকিবহাল করি রাখলাম। আমি কিন্তু মার্ডার দুই চাইরটা কইরা, তারপরে কিন্তু আমি নিস্তার দিমু। এতে কিন্তু তুমি কিচ্ছু কইতা পারতা না, তুমি আমার এলাকার মেম্বার। তার অত বড় সাহস, আমার ফুরিরে তার ফুয়ারে লইয়া হে ইভটিজিং করে, রাস্তাত ডিস্টার্ব করে। ইভটিজিং করে? কে? কে মানুষটা চাচাজি? আর কে বা? অউ যে 3 টেকার ফকির মন্তাজ আলী, তার কথা কইরাম। তার কত বড় সাহস, তার ফুয়ারে লইয়া হে নিজে স্বয়ং থাকিয়া রাস্তা দি আমার ফুরি যার, হে টিটকারি মারে, তার ফুয়ায় টিটকারি মারে। অউ যে দুই ফুয়া টুন্ডা লান্ডি বাতার, আর এগু বালা, অগুরে লইয়া হে চিনে না কার ফুরি রাস্তা বায় যার। আমি তার ঘর দরজা জ্বালাইয়া ফালাইমু। আমি যেতদিন বাঁচমু নানি, ই এলাকাত তারে থাকতে দিতাম নায়। আচ্ছা, ঠিক আছে চাচাজি, আপনে উত্তেজিত অইন না যেন, এসকালো প্রেশার বাড়ি যিবো, আমি বুঝাইমু নে। কিতা বুঝাইতায় বা তুমি? ইনো বুঝাইবার কুন্তা আছে নি? হে 3 টেকার ফকির অইয়া আমার ফুরিরে ইভটিজিং করে রাস্তাত, অতা আরো বুঝাইবার জিনিস রইছে নি? আমি তার বাড়ি না জ্বালানি পর্যন্ত নিস্তার নাই। তুমারে কিন্তু আমি আগে জানাইয়া রাখলাম, তুমি এলাকার মেম্বার। এসকালো আইয়া কইতা পারতা নায়, ইখান করলা কেনে, ইখান অইলো কেনে? তার কত বড় সাহস, হে চিনে না আমারে? না, না, চাচাজি, ই কাম করইন না যেন। বাড়িঘর জ্বালাইলে হেশে মামলা অইবো, পুলিশ ফালিশ আইবো, আরেক ঝামেলা বাড়ে। হায় রে হায়, ই মামলা টামলা দেওয়া অইলে বা আমারে। মামলা করিয়া কিতা করতো? 1 কোটি টেকা যুদি আমার করতো অয়, তবুও তার আমি ঘর জ্বালাইমু। আর আচ্ছা, তুমি আমার এলাকার মেম্বার, তুমি যখন কইরায়, ইগু জিকাইবায়, অখন জিকাইবায় নি? অখন যুদি জিকাও, জিকাও, আর নাইলে কিন্তু আমি আর তুমারে সময় দিতাম নায়। আমি তার ঘর জ্বালাইমু যে জ্বালাইমু, ই এলাকা থাকি তারে উচ্ছেদ করমু। আচ্ছা, ঠিক আছে চাচাজি, আপনে উত্তেজিত অইন না যেন। তাইন মুরব্বি মানুষ অইয়া, বাপ অইয়া, ফুয়ারে ই কথা হিকাইয়া দিলা কিলা? জিকাইমু নে আমি পাইলে। খালি হিকাইয়া নায় বা, তার বাপও তো বুলে লগে, তার ফুয়ার লগে, তার বাপও। আমার ফুরি কলেস্তনি করো আর রাস্তার মাঝে তারা প্রত্যেক দিন ডিস্টার্ব করে। আমার ফুরি গিয়া কাইন্দা করছে। তুমার ফুরিরে যুদি অলা তুমারে কাইন্দা করে, তখন তুমি কিতা করবায়? তুমি কিতা করবায় কও? ঠিক আছে চাচা, বিষয়টা আসলে ঠিক করছে না। চলউক্কা আমরা গিয়া জিকাই। চলউক্কা, আমি যাইতাম না, তুমি গিয়া জিকাও যাও। না, না, আপনেও আউক্কা আমার লগে। আমি গেলে তো আমার গুসা উঠি যাইবো রে বাবা, তুমারে আর মানতাম না, এরে আমি ধরিলিমু যে ধরিলিমু। না, আপনে একটু ঠান্ডা থাকইন যেন, আইউক্কা। যাইগি দুইজন। যাইতাম নি তুমার লগে আমি? জি। আচ্ছা, তো চলো, আও। গুনার বুঝা মাথায় লইয়া কান্দেছি, মাফ করো মাবুদ আল্লাহ এলাহি। তুমি যদি মাফ না করো আল্লাহ তোমার বান্দারে, বলো না তোমার বান্দা যাবে কার কাছে। ওলা এদিন পড়ছিলাম জিকির, দুরূদ শরীফ, বালা টেকা রুজি করছিলাম, কইবে? এ উটা রং চা দে। আর যাইতে নাই নি, কইলে তুই বিড়ি চারটা লইতে। আমার ওগু ভিক্ষা দেও, আর নাইলে কিন্তু আমি তোমারে যেলা কইছি ওলা। আমি ওগুলো আমি লাগাই দিন কেন করো, বুঝছো? চাচাজি, আপনি একটু উত্তেজিত কমাই। উত্তেজিত কিতা হইতাম বা কও, আমার ফুড়ি গিয়া কান্দা বিচার দিছে, আমার ভিতর তো তুমি কিতা মনে করো? আমার ভিতর রইছে নি? খাইতে করে আমার ভিতরে। কত বড় সাহস। কিতা বা? তুমি ডাক দাও না তারারে। বাবা, মন্তাজ চা। ও মন্তাজ চা। মন্তাজ চা বাড়িত নি বা? হ্যাঁ। ও চাচা, আল্লাহর রাস্তায় একটা ভিক্ষা দেউক্কা। এই ফকিরের ফকির অকল, তোমরারে ভিক্ষা দে কে বে? কে তোমরারে ভিক্ষা দে? আর তোমরা গিয়া তা হকিলা, আমি ভিক্ষা দিমু। যাও তুমি। চাচা দেখা যায় যে করো। ও বেদনা, তুই মাতিস না। ও ভাইসাব, কিতা অইছে? কিতা অইছে? কিতা কইতাম তোমারে? তোমার জামাই তো অইলো আসলি নষ্ট। কিতা বা, তুমি মাতবায় নি না আমি মাততাম? আচ্ছা চাচাজি, আমি মাতিয়ার। ওগো চাচিজি, মন্তাজ চা তোমার ফুয়া সুলতানরে লইয়া গিয়া রাস্তার মাঝে বেটার ফুড়িরে সাতায়, ইখান ঠিক নি? ওটা সাতায় নি খালি বা, ইভটিজিং করে বা, কত জাতর কথা মাতে, আমি তোমারে কিতা কইতাম? এমন কথাবার্তা আমার ফুড়িয়ে গিয়া কইছে না নি, আমার মুখে দিয়া আর না। আচ্ছা রে বা ভাই, বুঝছি আমি। অখন একটু ঠান্ডা অও তোমরা, বুঝছো নি? তাইন তো জানরায় ও ভাই, ওলাও। অখন কিতা করমু, তাইন ওলাও ভাই। একটু মাথাটা ঠান্ডা করো। কিতা মাথা ঠান্ডা করতাম গো তুমি কও, আমি কুনতা বুঝছি না। দুনিয়াত এমন কুনু নজির আছে নি যে বাপে ফুয়ারে লইয়া যাইবো ফুড়িরে ডিস্টার্ব করাত? ইতা কিতা মাতো? ছি, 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 ছি। আবার কইরা আমি মাথা ঠান্ডা করতাম। মাথা ঠান্ডা আছে গতিকে তোমার ঘর এখনো আস্তা আছে, নাইলে জ্বালাইয়া ফালাইলাম নে সব। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও চাচা, ঘরো তি আত দিবা না। সব ইতা আমার ভিক্ষার টেকা দি বানাই। ও, ভিক্ষার টেকা দি ঘর বানাইয়া, অউ তো তুমরা বাহাদুরি কররায়। আচ্ছা, কও চাই, তুমরা ইখান ভাবলায় কিলা, তুমরা ফকির, আর অউ ফুয়ার গেছে আমার ফুড়ি বিয়ার লাইমু, তাও ইরন মিয়ার ফুড়ি। হ্যাঁ, চাচা, ফকির অইয়া ছোট করবা না, আমারও মাসো 70-র উপরে অয়, বুঝছো নি? চাইলে আপনার ফুড়ি আমার গেছে দিতা পারবা। কিতা কইলে ফকিরের, ফকিরের তো বড় সাহস। ভাইসাব, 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 ভাইসাব রে বা, মাথা ঠান্ডা করুন, ভাইসাব। কত বড় কথা কইছো, আমি মাথা ঠান্ডা। না, বাবা, মাথা ঠান্ডা তুমি। ও ভাইসাব। একটু ঠান্ডা হইন না। ও কিতা কইলো তোমার সামনে? ও ভাইসাব, তোমরা ফকির ভাইসাব। এরে গো, কই গেলা? ইয়াল্লা, ইয়াল্লা। কিতা হইছে? বিগড়া, বিগড়া, কেনে কিতা হইছে রে ভাই? ভাই, ভাই নি আমি। এই, তুমি আমার ফুড়িরে রাস্তাত পাইয়া ডিস্টার্ব কর, তোমার আমি নাতি হিসাবে ঢং করছি, কই আমার ও না, বাবা। দেখো কারবার। বেটার আগে মুখ ভরি ভাই, নাতি হিসাবে ওরে কোন লয় কোন ভাই গিয়া ডাকিলি, জিরবাই লাগে, অত হাউকানি, হাউকানি লাগে নি। পারলে 50 টেকা আল্লাহর বাস্তে দে ভাই রে। ছি, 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 শরম, লজ্জা, লাজ সব তো লইয়া খাইলিছো একবারে। আমারে, আমার ফুড়িরে কইরা নাতি না, আমারে ডাকো ভাই। তারপরে 50 টেকা। দে, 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 ওটা, ওটার লাগে হাউকানি লাগে নি। যা, মনে কিন্তু আরিন্দা দিতে, দিতে মারিয়া রাখি ভাই। এরে হুনো চাইন, তুমি খালি নষ্টামি করবায় আস্তা জীবন, আর মাইনষে বাড়িত আইয়া রায় জ্বালা দিবা। আমার অত জ্বালা উলা বালা লাগে না, আমি রে সোনা বাপর বাড়িত যাইতাম গি। হয়। শেষ। মাইজি গো, হ্যাঁ? আইও আমরা নানা বাড়িত যাই গি। ওই, হোল সাইড ভিক্ষা করিয়া নানি, নানার ভাঙ্গা ঘর খান্তাও পাকা করিলাইমু। ও গুলামর গুলাম, এ কিতা রে? এ তোর বাপের লাখান নি রে আমার বাপ? এ ভিক্ষার টেকা দি আমার বাপর দালান তোলা লাগবো নি? ইয়াল্লা, ইয়াল্লা। হুনো চাচা, ঢং করার যেছাতা করো, যা করার করিলিছো, আর যে কুনুদিন ইতা অয় না। না, আর, আচ্ছা রে ভাই, যাগি রে ভাই, যাগি, বড় বড় মাত মাত, আইজ ফকির করতে গিয়া কুনটা মাততাম না। হুনো ফকির মন্তাজ আলী, খালি মেম্বারে আমারে লইলাইছে, কইছে কিচ্ছু মাততো না, আমি এগু দেখিয়া দিলাম। আর নাইলে যে আমি কিতা করলাম, এখান তো তুমি বালা করি জানো। ব্রাহ্মণ অইয়া চাঁদ ধরবার চেষ্টা করিও না। ছোট করি এক কথা কইয়া দিলাম, এসকালো জইল্লা বুইড়া, আতুর টুন্ড অইয়া বইতা পায়। বুঝছি। বাপ পুতে তিনগু এগু বালা আছে না নি, হে উগু ভিক্ষা করে। সরকারে যদি ফকির অকলর পাওয়ার দিত, তে সবচাইতে পাওয়ার আমার থাকলো নে, কারণ আমার এক গিয়ে 70,000-র উপরে মাসে রুজি করা। ভিক্ষা কি কে দেবে? কি কে দেবে তোমরা ভিক্ষা? হ্যাঁ? কুনুদিন কইলাম, আর যদি আমি একদিন বুলমু না নি, অসুবিধা অইবো। ভাই রে, ভাই, ভাই, ভুল অই গেছে, ভাই। যাগি। কিতা? কিতা? আল্লাহ টেকা আল্লাহ, এই দিন আমার লগে পারবো নি। আমার এখন কি 70,000-র উপরে রুজি করের মাসে। যদি ফকির অকলর পাওয়ার থাকতো, তে পয়লা প্রথম পাওয়ার আমার থাকলো না, আমি মনে করি। ও বাবা, আর বেশি নায়, মাত্র 3 মাস। তান লাখান আমরাও সাততলা তুলিমু। ওই রে, ওই, এ ফকিরের ফকির। কি? ফকিরের ঘরে ফকির রে। তুল গিয়া, তোর 100 তালা তুল তোর বাপের। 100 তালা তুল, আর এক বেটার ফুরির লগে কিতার লাগি? কিতার লাগি? তোর ফুয়া বেকামা কইছি, অত এগুলি হটাইতে পারলে তো তার হউর বাড়ি খাইতে পারলো। অনে খাইলাই নি বালা করে, গন্ডু জ্বালাই গেল কি অনে? তা না দিন কিনা টেকা হইছে। মুখর দস্তুর মারতে আগে লাগে, আগে তো মারছি না। এই, ইটা আমার সম্পদ, ইটা আমার সম্পদ, ইটা আমার সম্পদ, ইটারে বাদ দিতে। আইবা নি করো। যা, যা, যা। এ? বান্দির ঘরে বান্দি, তোরা বিখ্যাত লাগাইমু। আইবা। তোরা শুনবার হুলো উঠাইয়া তুইলে দেখবে নে, প্রতিদিন কলই মারি লিবেটে কান্দি। আস্তা সাইজ বালা, যদি ফটো মেম্বারে পাইতো না। তে আজকে তার টেন্টুক ভাঙিলাম না, একেবারে ফুরা নিয়ত করি গেছলাম, তোর ফুয়াইন্তর লাখান ভিক্ষা করলো না রাস্তাত বইয়া বইয়া। কই বেটি? ও শাম্মী। জি আব্বা। কিতা অইছে আব্বা? কিতা অইছে? ও বারে গেছলাম, মেম্বারে পাইলিছে ফটো। পাইয়া কইলো, "চাচা, আচ্ছা রে বা, আমারে একটা সুযোগ দিলাও।" তার মনে তো যেত করে আমরা গাঁওর মেম্বার। আমি বললাম, "আচ্ছা রে বাবা, তুই দেখিয়া দিলা। আর নাইলে কিন্তু মন্তাজ আলীরে আমি ই গাঁও তনে আজকে বিদায় করি দিলাম নে।" মানে কিতা করমু, মেম্বারে কওয়ার পরে আমার বাবা তো ধরে কয়, "তুমার জুতা দিয়া আমারে মারি দেও", ওলা ওলা আবুল তাবুল মাত মাতে। বুঝছি, তোরে নাতিন কর, ও দেখলাম একটু মাতও ঠিক নাই, ও বাদ দিলাইলাম। আমিও বুঝছি, মুরব্বি অইলে কিতা অইছে, মাথাত কিছু সমস্যা আছে। আচ্ছা, ইতা বাদ দিলাম, আসলে বুঝছে না কার লগে কিতা মাতের। না, অখন বুঝছে যে ইরন মিয়ার ফুরির লগে আর জীবনেও ইতা করতো না, বুঝছো নি? আর ইলা না করলেও অইছে, বাদ দিলাম ইতা মন থাকি, আমি মন থাকি বাদ দিলাইছি। আচ্ছা, দেখিস আর যদি কুনুদিন রাস্তাত তোর লগে তার ফুয়ায় বা হে মাতে নায় নি, ও ফকির মন্তাজে, আমি কিন্তু তারে আর গাঁওত রাখতাম নায়। খালি মেম্বারের কথা আজকে ছাড় দিছি। আচ্ছা আব্বা, ইতা বাদ দিলাও, আসলে বুঝছে না কার ফুরি, আর আমার মনো অয় না আর ইতা করবো। করতো, জিবরা কাটি নিতাম না নি, তার টান মারি ধরিয়া, আমার ফুরির লগে রাস্তাত ইয়ার্কি মারতো। আচ্ছা রে পুত, তুমি অখন কিতা করাত আছলায়, যাওগি? বাসন ধোয়াত আছলাম। আব্বা, তুমি চা খাইতায় নি? ও, চা ফুটি দেও, রং চা দিও, আদা দি দিও। আচ্ছা। চিল্লাইয়া গলা ওলা ভাঙি গেছে। আচ্ছা, বউ, আমি আনি। বুঝছো নি? হ্যাঁ? ইরন মিয়ার নাম শুনলে, বুঝছো নি, বাঘে সাগে এক গাঁটো ঘাস খায়। আচ্ছা, হে আমার গাঁওর বেটা একে চিন্তা করলো না যে আমি কার ফুরির লগে ইখান করলাম? কিতা করবা? ইতা তো ফকির নতুন লাগি। ও তো মনে করে এক লাখান। ও আটটা দিলে 20টা টেকা দেও, 50টা টেকা দেও। ওটা তো তারার অভ্যাস, মনে করছে সবটা সমান। আর যদি কুনুদিন রে বাবা তুমার ফুয়ারে আর তুমারে পাইলাই, আমার ফুরির লগে রাস্তাঘাটে ইভটিজিং করছো, তে কিবা তুমার একদিন আর আমার একদিন। ইরন মিয়ার আসল রূপ দেখিলিবায়। আল্লাহ রে বা, আমার ই কুন ডাকাতি করলায় রে বা আল্লাহ, আমার তিন ধন নাই ভুল করি দিলায়, আমার বালা ফুয়া গুটারে নিলায়গি রে বা। ও আল্লাহ, তুমিও কিতা করলায় রে বা, আমার বাইচ্চা কিতা দিলাম আল্লাহ রে, আমার বাইচ্চা কিতার কিতা অইল রে, আমার বাইচ্চা কিতার কিতা অইল রে। তুমারে কইছলাম গো, তুমি ফুরুতাইন্তরে বদদোয়া দিতায় না, বাপ মার বদদোয়া লাগি যায়। আমার বাইচ্চাইন্তরে তুমি টুন্ডা করতে করতে কবরো পাঠাইয়া ছাড়ছো। ও বাবা রে বা, খালি কইতায় আমরার লাখান অইতো। খালি দোয়া করতায় আমার বালা ভাই আমরার লাখান অইতো। ই কি জাত দোয়া করছো বা? আমার ভাই অ্যাক্সিডেন্ট অইয়া মরি গেল রে বা। খালি অলক্ষী বানা মাত, মুখো খালি অলক্ষী বানা মাত। করাইছো নি গো ভিক্ষা তুমি? করাইছো নি গো আমার টুন্ডা ফুয়াদি ভিক্ষা তুমি? আমার ফুয়ারে তুমি দুনিয়া ছাড়া করলায়। আমি কইছি নি অ্যাক্সিডেন্ট করি মরি যিতো? আমি তো খালি কইতাম যে ওতার লাখান যদি ওলা অইতো প্রতিবন্ধী, তে তো ভিক্ষা করি বালা টেকা রুজি করতো না। এরে, অত লোভ কেনে তোমার? তোমার অত লোভ কেনে আছে? আমার ফুয়া তুমি মারছো। ও বাবা, আমার ফুয়া আইছে নি কই? আমার ফুয়া লাশ কই? আমার ফুয়া কই বাবা? চাচা, কানবা না, যেখান অইবার অইগেছে, আল্লাহ আল্লাহ করউক্কা। চাচা, লাশ মেডিকেল থাকি অ্যাম্বুলেন্সে লইয়ার। সবের আশা পুরাইলায় রে পুত। ও পুত, তুমি সবের আশা পুরাইলায় রে পুত, আর মায়ের বুক খালি করলায় রে পুত। আমরা মনে করছিলাম আমরা ফকির অলা, আমরা বেমারি মানুষ, আমরা প্রতিবন্ধী, আমরা ভিক করি। আমার বালা ভাইগুরে আল্লায় নিলাগি। ও ভাই। অইছে রে ভাই, আর কাইন্দো না। চাচা, আল্লায় যা দেইন, তা লইয়া সন্তুষ্ট থাকতায় বা। ওই চাচা, আপনে প্রতিদিনও কইতা, আমার অউ ফুয়াইন্তর লাখান কেনে প্রতিবন্ধী অইলো না, অভিশাপ দিতা। আর অখন দেখউক্কা, এমন অভিশাপ লাগছে, আপনার ফুয়া কইলা। চাচা, মুখে কয় আর জিব্রাইলে লেখে, মা বাপে হুরুতাইন্তরে কুনু কিচ্ছু কইতে অইলে খুব খিয়ালে কওয়া লাগে। বাবা রে, আমি তো আর ইলা ভাবছি না। আমি তো ভাবছি না যে আমার বাইচ্চা অ্যাক্সিডেন্ট করি মরি যিবো। আমি ডেইলি গাইল্লাইতাম যে ওটা তো এগুন লাখান অইলে না, আমার বাইচ্চা কিতা ঠিক করতে পারলো না, আমি বালার লাগি কইলাম। অইলে যে উল্টা ধরবো, ইখান কে ভাবছে রে পুত, আমার সিনার টুকরা বাইচ্চা নি লাগে আল্লাহ। আমার এখন কিতা অইবো, আমার দুগু বাইচ্চা প্রতিবন্ধী, বালা হুয়া যেগু অ্যাক্সিডেন্ট করি মরি গেল। আল্লাহ, আমি এখন কিতা করতাম রে আল্লাহ, আমি এখন কিতা করতাম? করতে করতে আর কাইন্দা কুনু লাভ নাই। আর কাইন্দা কুনু লাভ নাই। আমরার ফুয়া নাই, আর আইতো না, আমরার ফুয়া। দোয়া করতে করতে এমন অভিশাপ লাগলো। আল্লাহ, আমার বাইচ্চা নি লাগি, আল্লাহ, আমার বাইচ্চা নি লাগি।